맞지? 이거 뭐야, 지연아? 트리, 트리, 트리. 지금 선물이 있네. 이렇게 있고. 와, 선물. 나무 아래에 선물이 있네. 이거 엄마가 지은이한테 준 편지. 그리고 이거는 산타 할아버지가 선물로 받았네. 이게 뭐야? 자동차? 지금 가지고 올 거야? 공부. 조심 조심. 고. 어린이집에서 이런 것도 만들어줬어. 트리에다 달라고 만들어주셨나봐. 앉아. 앉아서 먹어야지. 앉아. 그렇지. 앉아. 발 펴고. 그렇지. 아이고 잘해. 일어설 거야. 일어설 거야. 내려올 거예요? 내려올 거야? 그래 내려와. 잘 먹었습니다. 해야지. 잘했어요. 또 올라올 거야? 게맛살 줄까요? 앉아. 이제 앉아. 맞아. 발 펴고. 발 펴고 앉아야지. 발 펴고. 그렇지. 발 쭉 펴고. 그렇지. 잘했어요. 게맛살 줄게. 국이랑 같이 먹자. 국밥이랑. 괜찮고. 맛있어. 맛있어? 발은 또 뭐야? 이거 잡고 해봐. 그렇지. 옳지. 올겨울에 그 쓸 일이 있을까? 자기 선물 받았을 때보다 더 좋아하네. 소리가 아이고 아이고. 소리가 아이고 아이고. 부딪혔어. 오. 괜찮아? 호 해줄까? 머리 안 부딪히게 조심해. 까꿍. 까꿍. 지훈이 숟가락질 할 수 있어요? 숟가락질 할 수 있어요? 지훈이랑 한번 해봐요. 한번 보여주세요. 아이고 잘 먹네. 아이고 잘 먹네. 아이고 잘 먹네.
대장님? 숟가락질 잘한다. 그래, 먹어봐요. 안 흘리게. 잘했어. 맞아, 진짜 잘 먹는 수치밀이라. 타락이 도착했습니다. 엄마 왔나봐? 엄마랑 가면 가자? 알았지? 밥 먹고, 오늘 밥 먹고 가면 가자. 천천히 먹어. 지은아, 예쁜 트리가 있어, 예쁜 트리. 그치, 예쁜 트리. 너무 예쁘다. 그치? 그리 가자고. 사람이 많으니까 기다렸다 가자. 자, 너야? 뒷걸음질 뒤에. 보세요. 전화부스. 우와, 옛날 전화부스는 이렇게 생겼어. 두구두구두구두구두구두구두구두구. 여기서 삐삐 소리가 날 거야. 삐삐 소리 나면은 음료 가지러 가자. 보니까 영어로 시작하는 게 거의 뭐네. 우와, 우리 지연이 뚜껑도 덮어요. 고구마? 와, 사슴이다. 사슴. 사슴. 아, 안녕. 아기 사슴이야. 아빠 차 가서 운전할 거야. 아빠 차. 응, 빠빠. 그러게. 응? 아빠도 이거 할까요? 지연이들 줘요? 뒤집혔다, 뒤집혔어. 해줄까? 아이고 귀여워. 오늘 메리 크리스마스. 뭐야, 똥수가. 이거 뭐야, 아지야? 네. 이거? 이거? 이거 똑똑해라. 제 약 뽑는 연습 벌써 할 거예요? 와. 아니라 불난집 같은데. 그러니까 닦아봐봐. 좋아. 뭐야? 냠냠냠. 잡았다.